މި ބިލް ހުށަހަޅުއްވަމުން އޭދަފުށީ ދާއިރާގެ މެމްބަރު އަޙްމަދު ސަލީމް ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުކަން ކުރެއްވި ބޭފުޅުން އެ މަގާމުން ވަކިވެވަޑައިގަތުމަށްފަހު މަގުމަތިކޮށްލަން ދޫކޮށްލެވިގެން ނުވާނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފައިވާ ފަރާތްތަކަށް ޚާއްޞަ އިނާޔަތްތަކާ ރައްކާތެރިކަން ލިބޭއިރު ނާއިބު ރައީސުންނަށް ވެސް އެފަދަ އިނާޔަތްތަކާ ރައްކާތެރިކަން ލިބެން ޖެހޭނެ ކަމަށް ސަލީމް ވިދާޅުވި. މި ބިލްގެ ބަހުސްގަ ވާހަކަ ދައްކަވަމުން ގިނަ މެމްބަރުންތަކެއް ވަނީ ނާއިބު ރައީސުންނަށް މިހާރަށް ވުރެ ރަނގަޅު ގޮތްތަކެއް އޮންނަން ޖެހޭނެކަން ފާހަގަކުރައްވާ މި ބިލް އިތުރަށް ދިރާސާކުރުމަށް ފެންނަ ކަމަށް ވިދާޅުވެފަ. އެހެންނަމަވެސް ބައެއް މެމްބަރުން ވަނީ މިފަދަ އިނާޔަތްތަކެއް ދިނުމަށް ބަޖެޓުން ތަންދޭތޯ ސުވާލު އުފައްދަވާފަ. އަދި ނާއިބު ރައީސްކަން ކުރައްވާފައިވާ ބޭފުޅުން އެ މަގާމް އަދާކުރައްވާފައިވާ މުއްދަތަށް ބަލާ އިނާޔަތް ދިނުމުގަ ބަލަން ޖެހޭނެ ކަމަށް މެމްބަރުން ވިދާޅުވެފައިވޭ. އަޅުގަނޑުމެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުކަން އެއްދުވަހު އަދާކުރި މީހާއަށް ވެސް އިނާޔަތް ދޭން ނިންމާއިރުގަ، މި ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވި ބޭފުޅެއް އެއްދުވަހު ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވައިފިއްޔާ ދޭނެ އިނާޔަތަކީ ކޮބައިތޯ ވެސް އަޅުގަނޑުމެން މެދުގަ ސުވާލު އެބަ އުފެދޭ ރައީސް. ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނަކަށް ވެސް އެއްވެސް އިނާޔަތެއް ނުދޭ. ރައްޔިތު މަޖިލީހުގެ ރައީސަކަށް ވެސް ނާއިބު ރައީސަކަށް ވެސް ޓާމް ނިމުނީމަކަށް އިނާޔަތެއް ނުލިބޭ ރައީސް އިތުރަކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މި މަޖިލީހުން ދެ ނާއިބު ރައީސުން ވަކިކުރީވެސް، އަނެއްކާ އަޅުގަނޑުމެން މި މަޖިލީހަށް ހުށަހަޅައިގެން މިއުޅެނީ އެބޭފުޅުންނަށް އިނާޔަތާ ރައްކާތެރިކަން ދޭންވެސް. މީ ވަރަށް ބޮޑު ސުވާލު އުފެދޭ ކަންތައް ރައީސް. ދައުލަތް ދަންނަނީ 3 އަހަރު، އެއީ 5 އަހަރުގެ ޓާމެއްގެ ތެރެއިން 3 އަހަރު ދުވަހު އެ މަގާމުގަ ހުންނަވައިފި ނަމަ، އެއީ އިނާޔަތާ ރައްކާތެރިކަން ދޭންޖެހޭ ކަމަށް. އެހެންނަމަވެސް، މިދިޔަ 5 އަހަރު ތެރޭގަ ވެސް ތިން ނާއިބު ރައީސުން އެބަ ތިއްބެވި އިނގޭތޯ ރައީސް، ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. މީގެ މި މާލީ އެހީތެރިކަމެއް ނެތްކަމުގައި ވެސް ކޮމިޓީ މިކަން ދިރާސާ ކުރައްވާއިރުގަ އަޅުގަނޑަށް ވަރަށް ފެނޭ. ހަމަ އެހެން ގާނޫނުތަކުގަސް ލިބޭ ފަދަ ދިރިއުޅެވޭ ވަރުގެ އާމްދަނީއެއް ނޫންނަމަ އިނާޔަތެއް ލިބޭނެ ގޮތަށް މި ބިލުގަ ބައްޓަން ކުރެވިފަ އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ހުށަހެޅި. މި ބިލް ފާސްވެ ތަސްދީޤުކުރައްވައިފިނަމަ، އިނާޔަތްތަކާ ރައްކާތެރިކަން ލިބިވަޑައިގަންނަވާނީ މުޙައްމަދު ވަހީދުއްދީނަށާ، ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދަށާ، ޢަބްދުﷲ ޖިހާދަށް. ކުރީގެ ނާއިބު ރައީސް އަޙްމަދު އަދީބަށް ޖިނާއީ ޙުކުމެއް ސާބިތުވެ، ޖަލު ޙުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދަވާތީ، މި ބިލް ޤާނޫނަކަށް ވީނަމަވެސް، އެމަނިކުފާނަށް މި ބިލްގަ ބުނާ އިނާޔަތްތަކެއް ލިބިވަޑައެއް ނުގަންނަވާނެ.